चित्तूर जिल्ला कुप्पम रेवेन्यू डिविजन अधिकारी कार्यालय मेदुट अंगनवाडी टीचर्स धर्ना चेपट्टारु। नूतनंगा अंगनवाडी पोस्टुलु मंजूरु चेयडंतो पात अंगनवाडी टीचर्लु आग्रहं व्यक्तं चेस्तुन्नारु। नूतनंगा एर्पाटु चेसी अंगनवाडी पोस्टुलु अवकतवकलु जरुगुतुन्नायनि टीचर्लु पेर्कोन्नारु। कोर्टु व्यवहारालो उन्न पंचायतीकि नूतन पोस्टुलकु नोटिफिकेशन इच्चि इंटर्व्यूलु चेपट्टारु। पनचे सर एड संवस पनचे रे संवस कृतम टीचर आम रिटैर्ड सर रिटैर्ड तरह नैन नाके अंदर अड़ना रे सर मैं यूनियन तरफ ना कोर्ट को पैना सर कोर्ट को पैसी एड रे संवस टीचर वर्क नैने सर टीचर वर्क रे संवसरा नैने कोर्ट में पेको कोर्ट में पेको वाल मुंकसारी नो वेक चूप्चले इपू वेक चूप्चा एंक चूप्चार कोर्ट ने इंका नोटिस पंपचना वाले पेटे सर मंडल वेंकटापुर ग्राम मिनी अंगनवाडी वर्कर का नैन पद संवस पे अप्डी एला प्राब्लम रे मतमे प्राब्लम मैडम फिर अब सीडीपो मै सूपर मेजर मैडम अच्छे वी एंक्वर चैर एम प्राब्लम लेदान चपार सीडीपो मैडम राक रूम सारे मेमो इच्छा अब मेमो एपको रिटर्न वेते नैन मैं वेते सर मैं बैठ पंपे तुपाऊ ना तुपनी ओपो नी सर्पंच अड़ सर्पंच दीन वाले फोन चपिंद मैडम नदेम प्राब्लम ले मैडम अंत ले तपैपोई अड़कोनी सर मैडम अने मैडम सूपर सीडीपो मैडम गार काल पटको अड़को सर मैडम ना तपैं इंक नीचे चपेन चपाने सर अभी सेंटर मार्क्स आनी सर मैडम ना एलमेटरी स्कूल ओपन अंक टाइम इवानी माला मार्क्स अड़का सर अच्छे माला फोन ले गंट लिटर्न लच्चे इवो लेदे नी पैन के पड़ता है इप्कीे सेंटर मार्क्स अच्छी सर अब सेंटर ऊर्जे एवर इवे ऊर्जे ग्रामस्थल अड़ता सेंटर चूपी वालू पोदन अड़ते सायंत्र सायंत्रवर चूपस्टा मैडम अच्छे इपड़कीे सेंटर मार्क्स अतर एक्टेमन अड़ते लेटर तचिवु लेदे फेस पड़ता अट्ला भयपड़ सर। नमस्ते सर, ना पेर एम चौड़म मैं गुड़पल मंडलम नीन कनकपल पंचायत बिदूर मिनी सेंटर मिनी सेंटर का मिनी सेंटर का पे सर ना 10 इयर्स अंदर सर 10 इयर्स प्रमोशन लिस्ट आलरे उ सर अना प्रमोशन इवक एसी दीन पैन सर एससी नी संबंध वेरे पस्टा ना सर एससी आलरे पस्ट दाँटो वेरे दी अवसर लेदी ऊर्जे नायक वसील बाई सर ना चाहना पीड़ित सर निकलना निकलूमे इंत कन्वनपल सेंटर का सर इंत कन्वनपल सेंटर में ऊर्जन समस्या इंचारज सेंटर चाहिए सर मैं इके प्रमोशन अब चपना सर इपू कैस्ट परम चाहना पीड़ित सर ना तगने न्याय मेरे चेयर सर टेन इयर्स कंप्लीट सर कुप्पम मंडलम इपू मिट्टपल्ली पंचायत वर्क चेस्ता 30 ఏళ్లుగా పనిచేస్తా సొంత ఊరు వచ్చి మన పీబీనాథ్ అంటే 30 ఏళ్ల నుంచి చేస్తామండి ఇప్పుడు 3 ఏళ్లు రిటైర్మెంట్ అయిపోయింది మా సొంత ఊర్లో 3 ఏళ్లు ఖాళీగా ట్రాన్స్ఫర్లో పెట్టిండి ఇప్పుడు వేకెంట్ చూపించేస్తున్నారు ట్రాన్స్ఫర్ కూడా ఇప్పుడు దగ్గర దగ్గర 5-6 సార్లు 10 సార్లు ఇచ్చినాను సార్ ఆఫీస్ ఇక్కడ ఏం పట్టించుకోలేదు ఇప్పుడు ఉండినట్లు ఇప్పుడు ట్రాన్స్ఫర్లో ఉంది అని చూపించి కూడా మళ్ళీ ఇప్పుడు ఆఫీస్కి పోయినా కూడా అప్లికేషన్ ఇచ్చినా కూడా కొత్తగా అప్లై చేసుకోండి కొత్తగా అప్లై చేసుకోండి నేను పిలుస్తాను కదా సర్వీస్ లెటర్ ఇమ్మన్నాను నాకు కూడా సర్వీస్ లెటర్ ఇవ్వలేదు నేను ఉన్నాను కదమ్మా మీరు రాని ఇంటర్వ్యూకి రాండి నేను సెలెక్ట్ చేస్తాను అన్నాడు మళ్ళీ అప్లికేషన్ ఇచ్చినా కూడా అప్లికేషన్ వద్దు నా దగ్గర వద్దు వేరే వాళ్ళ ఎత్తుకపోయిన అంటే మా పాప వచ్చి అడిగినప్పుడు ఎవరు ఇంకా ఎవరి దగ్గర మేడం పని చేస్తా ఉంది అంటే నీకు నాకు సంబంధం లేదు ఏం మాట్లాడొద్దు నువ్వు కూడా మాట్లాడొద్దమ్మా అనేసి వెళ్ళగొట్టేస్తున్నారు సార్ మేడం సీడీపు మరి చిత్తూర్ కలెక్టర్ ఆఫీస్ దగ్గర కూడా స్పందన కేసినాము మళ్ళీ పీడి మేడం దగ్గర కూడా పోయి మాట్లాడిచ్చినాము మళ్ళీ సర్వీస్ లెటర్ ఇమ్మంటే పీడి మేడం దగ్గర పోయి మీరు తీసుకోండి అంటున్నారు ఇప్పుడు నా పరిస్థితి కూడా బాగాలే నా పరిస్థితి కూడా అప్పుడు బాగాలేదు హెల్త్ బాగాలేదు ఇంట్లో అర్జీ అదే అప్లికేషన్ తీసుకోలేదు
హెల్త్ బాగాలేదు మా ఇంట్లో అక్కడ పరిస్థితి మా ఇంటర్ లేదు చనిపోయిన ఇక్కడ 3 సంవత్సరాలు అవుతుంది అంటే ఇక్కడి నుంచి పోవాలంటే 50 రూపాయలు చార్జ్ పే మినిమం 50 రూపాయలు పెట్టుకొని పోవాలి సార్ మా ఇప్పుడు వేకెంట్ ఉండదు కాబట్టి మేము అడుగుతా ఉన్నాము వేకెంట్ లేకపోతే ఆ పరిస్థితి లేకపోతే నేను ఎందుకు అడుగుతా ఉన్నాను నా పేరు ఎస్ మంజు సార్ మల్లారగూరు గ్రామంలో పనిచేస్తూ ఉన్నాను 7 సంవత్సరాలుగా హెల్పర్గా పనిచేస్తూ ఉన్నాను సార్ ఆ సెంటర్లో 2 సంవత్సరాల క్రితము టీచరు రిటైర్డ్ అయినారు రిటైర్డ్ అయిన తర్వాత 2 సంవత్సరాలుగా టీచర్ వర్క్ కూడా నేనే చేస్తూ ఉన్నాను ఇన్ఛార్జ్ ఇచ్చినా కూడా టీచర్ వర్కు హెల్పర్ వర్కు పిల్లల్ని అన్నీ నేనే చేస్తూ ఉన్నాను చేసినా కానీ ముందే నాకు ప్రమోషన్ ఇవ్వండి అంటే మీకు కాదు అంటారు నేను ఉండే వాళ్ళని అడిగితే నీకు రాదు ప్రమోషన్ ఇవ్వము అట్లని చెప్పినారు మా యూనియన్ తరఫున నేను కోర్టుకు పోయినాను సార్ కోర్టుకు పోతే కోర్టుని ఇంకా నోటీస్ వచ్చినా కానీ వాళ్ళు పట్టించుకోలేదు సార్ ఒక్కసారికి 3 సార్లు వచ్చినా కూడా లేదు నీకు 7 సంవత్సరాలు మీకు ఇవ్వము అని చెప్తా ఉన్నారు సార్ పేదల కడుపుని కొట్టేస్తే ఎట్లా సార్ మేమంతా ఎట్లా సార్ బతికేది ఇప్పుడు మేము ఒక తక్కువ స్థాయిలో ఉన్నాము మేము ఒక 10 స్థాయికి రావాలని మాకు ఉంటుందా సార్ ఉండదురా మాకు ఉంటుంది కదా సార్ పేదలు అంటే 10 స్థాయికి రాకూడదా సార్ ఆ స్థాయిలోనే ఉండాలనా ఆ స్థాయిలోనే బతకాలనా ఉండే వాళ్ళు పై పై స్థాయికి వచ్చేస్తాం అంటే మా బతుకులు ఏమవాలా సార్ మేము మాకు పిల్ల పాపలు ఉన్నారు కదా మేము వ్యవసాయం చేసుకుని కూలి పనులు చేసి బతికేవాళ్ళే కదా సార్ మాకు 3 పిల్లలు ఉన్నారు సార్ దానికోసం బతుకుతా ఉన్నాము లేదో ఇప్పుడు నీకు రాదు 2 సంవత్సరాలకు టీచర్ గారు కూడా నేనే చేస్తా ఉన్నాను సార్ అప్పుడు కూడా నీకు రాదు అంటారు నీకు ఇవ్వము సిడిపో మేడం తెగేసి చెప్తారు సార్ నీకు ఇచ్చలేదు నీ పని నువ్వు చేసుకో అన్నారు సార్ మేము పోయి అడిగితే ఈ టైమింగ్కి ఎందుకు వస్తూ ఉండవు ఆఫీస్ స్కూల్ టైంకి రాకూడదు ఆఫీస్కి నీ ప్రాబ్లం ఎన్ని ఉన్నా రాకూడదు అంటే రాకూడదు అంటారు సార్ మాకు అసలు ఎవరితో సార్ మేము చెప్పుకోవాలా ఎవరితో చెప్పుకున్నా పరిష్కారం కాదు సార్ నాకు న్యాయం జరగాలి సార్ నేను 2 సంవత్సరాలకు టీచర్ వర్క్ కూడా చేస్తా ఉన్నాను సార్ నాకు న్యాయం అయితే జరగల సార్ ఇంతగా పోరాడుతూ ఉన్నాను నాకు న్యాయం అయితే చేయమని మిమ్మల్ని అడుగుతా ఉన్నాను అంతే సార్ కోర్టులో వేశారు ఆల్రెడీ 10 బ్రాంచ్ 10 తావులు ఏదో సేమ్ అలాగే ఉన్నాయి మన నోటీస్లో ఉన్నది మల్లనూరు ఉంది బట్ కోర్ట్ హ్యాస్ నాట్ గివెన్ ఎనీ డైరెక్షన్ రిగార్డింగ్ దట్ అంటే ఇది మనము ఎలాంటప్పుడు ఆపుతామంటే దాని మీద ఇంటీరియర్ ఆర్డర్ కానీ ఎనీ స్టే కానీ ఇది చేయొద్దు అని వస్తే 100% వీ షుడ్ నాట్ ప్రొసీడ్ ఎటువంటి ఆర్డర్ లేదు జస్ట్ దే హ్యావ్ ఫైల్డ్ ద పిటిషన్ అండ్ ఇన్ టర్న్ సిడిపిఓ హ్యాస్ గివెన్ ద రిటర్న్ ఇన్స్ట్రక్షన్స్ అది అలాగే ఉండిపోయింది కాబట్టి వీ హ్యావ్ ప్రొసీడ్ అదే మనకు కోర్టు నుంచి ఒక సర్టన్ ఆర్డర్ నువ్వు దాన్ని ఇంటీరియర్ ఆర్డర్ కింద దీన్ని ఇలా నిలిపను లేదా మేము స్టే చేస్తున్నామని వస్తే డెఫినెట్లీ విల్ ఫాలో దట్ ఓకే మేడం ఆమె ఆమె అబ్జెక్షన్ చేసింది కోర్టు ద్వారా వచ్చిన పిటిషన్ మల్లనూరా అవును మేడం మల్లనూరే నేను చెప్తున్నా ఐ హావ్ సీన్ మల్లనూరు నా నోటీస్లో ఉంది మల్లనూరు ఈమె అడ్వకేట్ నుంచి కూడా మాకు నోటీస్ పంపించింది ఆల్రెడీ కోర్టులో ఉంది కోర్ట్ హ్యాస్ నాట్ గివెన్ ఎనీ డైరెక్షన్ అండ్ అడ్వకేట్ హ్యాస్ సెంట్ ద నోటీస్ ఈ నోటీస్కి నేనేం చేశానంటే ఆల్రెడీ ఈమెది ఇలా ప్రీవియస్ హిస్టరీలో నాన్ నెగోషియబుల్ పెట్టారు షీ హాజ్ నాట్ కంప్లీటెడ్ హర్ 10 ఇయర్స్ ఆఫ్ సర్వీస్ సో ఇలా ఇది ఉంది కాబట్టి అకార్డింగ్ టు ద రూల్ మన గవర్నమెంట్ ఆఫ్ ఇండియా ఇచ్చిన రూల్లో 10 సంవత్సరాల సర్వీస్ ఉంది కాబట్టి గతంలో ఉన్న కలెక్టర్స్లో అది అలాగా దాన్ని 10 సంవత్సరాలు అనేది నానుడి తీసుకున్నారు కాబట్టి సో ఇది మేము ఇలా ఉంది అని ఈమె ఎనిక్కిచ్చేసారు మీకు ఎనిక్కిచ్చారు కదా అప్లికేషన్ మల్లనూరు ఇప్పుడు కాదు కరోనా తో మీ అత్త చనిపోతే ఇదేమి హెరిడిటరీ జాబ్ కాదు ఇచ్చారు కదా ఏది మీ అత్త జాబ్ అలా క్యారీ చేస్తాము గవర్నమెంట్ జాబ్ లాగా కంపాషనేట్ గ్రౌండ్ క్యారీ చేస్తామని అంగన్వాడీ వ్యవస్థలో లేదు బికాస్ యూ ఆర్ టేకింగ్ ద సాలరీస్ ఆన్ ఆనరోరియం బేసిస్ అట్లా ఇమ్మనే కాదు అని ఎలిజిబుల్ ఉండింది అప్పుడు వాళ్ళ టైం ఏజ్ అయిపోయింది గుర్తు పెట్టుకోండి పర్టికులర్ రూల్స్ ఉంటాయి ఎవరు చెప్పినా అందులో మార్పు ఉండదు 10th క్లాస్ లేని దానికి నీకు ఏజ్ 35 సంవత్సరాలు దాటిపోయిన దానికి 21 సంవత్సరాల లోపల ఉండేదానికి ఎటువంటి మార్పులు చేయలేం క్యాచ్మెంట్ లో లోకలే ఇప్పుడు ఆన్లైన్ లో ఎంటర్ కొడుతుంటే నాట్ ఇన్ క్యాచ్మెంట్ అని చూపిస్తుంది ఇలాంటివి ఎలా చేస్తాము